মুসা আলাইহিস সালাম ফজরর আগ খানো ইমানদার অকলরে লইয়া দরিয়ার কিনারাত, দরিয়া ফাড়িত্তা। সুরুজ উঠি যার, উঠি যার, উঠি যার। ফেরাউনে খবর পাইয়া হে তার একারে পশু মন্ত্রী, বন মন্ত্রী, সড়ক মন্ত্রী, যত মন্ত্রী আছিল হক্কলটি লইয়া মুসা আলাইহিস সালামর ঘরে তার সেনাবাহিনী লইয়া আইয়া ধরিলিতো। সুবহানাল্লাহ পড়উক্কা। মুসা আলাইহিস সালামর লগে আমরার লাখান যেতা মতলবী মুসলমান অকল আছলা, ইতায় খালি মুসা আলাইহিস সালামরে খুচাইরা আর গুতাইরা, কিতা বা কইলায় নু তুমার আল্লায় আমরারে দরিয়া পার করাইয়া দিবা, এখন নু ইন্না লামুদরাকুন, আমরারে নু ধরিলার ফেরাউনে, নাউজুবিল্লাহ বড় করি কউক্কা। তখন মুসা আলাইহিস সালামে উত্তর কিতা দিছলা? কইলা, "এ, তুমরা আল্লারেও মানো, আমার শরীয়তও মানো।" সুবহানাল্লাহ। যখন তুমরা মানো, তে আমি ডিক্লারেশন দেরাম, "ইন্না মাইয়া রব্বি সায়াহদিন।" বড় করি আল্লাহু আকবার কউক্কা। ভয়ের কুনু কারণ নাই, চিন্তার কুনু কারণ নাই রে। আমার রব্বুল আলামিন আমার সাথে আছইন, আর আমার আল্লাহ যুদি আমার সাথে থাকইন, তুমরা যুদি আমারে মানিয়া থাকো, তা অইলে তুমরার সাথেও আমার আল্লাহ আছইন। অউ সময় জিবরিল আমিনরে আল্লায় কইলা, "জলদি যাও, মুসা আলাইহিস সালামরে গিয়া কইও, লাঠি গু আতো লইয়া খালি তুকুম তাকুম করইন কেনে? দরিয়ারে কও খেস্তা।" সুবহানাল্লাহ কউক্কা। আমার অত বড় নবী আইয়া উবাই থাকছইন, বেয়াদবি করের দরিয়ায়, "ফাদরিবিল বাহরা।" কও দরিয়ারে বাড়ি দিতা। মুসা আলাইহিস সালামে গল্লা আতো লইয়া এক বাড়ি খেচিছইন, 12টা রোড। অফার হফার কটা? 12 রোড। কইলা, "যাও, 12 গোষ্ঠীর মানুষ, 12 লাইনে যাও, এমন ভাবে যাও, এক গুরে আরক গুররে দেখি দেখি যাও।" সুবহানাল্লাহ। ফেরাউনে কইল, "রে, হাইর কড়ি দি বাইর নাম।" একটা প্রবাদ আছে না নি বা আমরার দেশো? বেটিয়ে বুঝের বাপর বাড়ি যার, ভাইর ই অবস্থা নাই, হাড়ি এখান লইয়া দিতে পারতো নায়, নাইওর যাইবার মাস তিন আগ থাকি জামাইর টেকা চুরি করি করি আস্তে আস্তে কিছু জমাইলো, আইতে সময় হাড়ি এখান লইয়া আনলো, ইনো আইয়া জামাইরে কইলো, "আমার ভাইয়ে হাড়ি দিছে।" কিন্তু কড়ি কার? হে? কড়ি কার? হাইর। আর নাম কার? ভাইর। ফেরাউনে আইয়া যেমনে দেখছে দরিয়ায় রাস্তা ছাড়ছে, রোড ছাড়ছে, করেদি ফিরিয়া কইলা, "এ আমার মন্ত্রী পরিষদবর্গ, হে আমার সোনার ছেলেরা, শুনো, এতক্ষণ মুসা কেন নিরীহভাবে দাঁড়িয়েছিল? আমি খোদা যেমনে দরিয়ার কিনারাতে আইছি, দরিয়ায় আমারে দেখা মাত্র রাস্তা ডিক্লিয়ার করিয়া দিছে।" নাউজুবিল্লাহ কইতায়। আল্লায় কইলা, "জি অয়, জি অয়, আউক।" এক জাত বড়ি বাইন এমনে এমনে করিয়া, আপনারা কি জাত বড়ি কইন? জি? সিটার বড়ি। আমরার ইতাত কইন লুবার বড়ি। এমনে এমনে করি বাইন না নি বা? নয়া পানি আইলে কইয়ে ধরে, অতায় ধরে না নি? সিটার বড়ি। আল্লায় কইলা, "ও কাফির, তুমার লাগি আমি সিটার বড়ি পাতাইয়া থইছি।" সুবহানাল্লাহ কও না। তুমার লাগি সিটার বড়ি পাতাইছি, তুমার খোদাগিরি আইজ দেখাই দিলাইতাম। মুসা আলাইহিস সালাম দরিয়ার মাঝখানো যেমনে আইছইন, অউ সময় ফেরাউন আইয়াউ দরিয়ার কিনারাত কইছে, "লামো রে।" খালি লামছইন তাইন তাইন, আইতে আইতে মুসা আলাইহিস সালাম হফারো উঠি গেছইন না নি। আর তাইন তাইন মাঝখানো। দরিয়ারে আল্লায় কইলা, "কিতা বে, হেরারে যেলা ছাড়লে তারারেও ছাড়ি দিতে নি?" সুবহানাল্লাহ কইতায় না নি বা? হেই অগুরে ছাড়ি দিতে নি, যেগিয়ে আমার কালাম হুনতো পারে না, যেগিয়ে আমার নবীরে দেখতো পারে না, যেগিয়ে আল্লাহওয়ালারে দেখতো পারে না, যেগিয়ে আল্লাহর নাম হুনতো পারে না, যেগিয়ে আমারে সজদা দেয় না, সজদা করনেওয়ালারে দেখতো পারে না, মসজিদ দেখতো পারে না, মাদ্রাসা দেখতো পারে না, আল্লাহওয়ালা দেখতো পারে না, আল্লাহর নাম হুনতো পারে না, হেও দরিয়া ফাড়ি দিলাইতো, ইটা তো সম্ভব অয় না। হে দরিয়া, একবার তার গালখান আতাইয়া দে। গাল আতাইয়া দে। হেও তো বেটা মুটাওয়া, গালও তো বাক্কা আছে না নি, টেবুলো লাখান অলা। ঢেউয়ে হবায় তনে আইয়া ঠাস করি মারে, অমনে মুখ ফিরায়। হবায় তনে আইয়া ঠাস করি মারে, এমনে মুখ ফিরায়। কত সময় বাদে চাইয়া দেখে, একারে টাকলা মুরাদ উরাদ লাগাইয়া এগুতা নাই, মরিয়া সাফ। খালি রইছে, কও না, হকুন জলদি মরে নি? তার খবর মানে বাওয়াইল, খালি চায় চাই। দেখে এগু নাই। কইলে, "এবলা গুট্টা মারি দেই।" সুবহানাল্লাহ বড় করি কউক্কা। অতদিন তো উন্তর কারণে আল্লাহ মানতাম পারছি না, আল্লাহর হুকুম মানতাম পারছি না, আল্লাহওয়ালা অকলরে দেখতাম পারছি না। আইজ তো দেখিয়ার কুনুগু নাই। কয়, "আমানতু আন্নাহু লা ইলাহা ইল্লা।" সুবহানাল্লাহ কউক্কা। ইল্লা বাদে কিতা অইতো? আল্লাহ নায় নি বা? ইল্লা বাদে কিতা অইতো? আল্লাহ। ই নাম আর হয় না, ইল্লা তাই আটকি থাকে। জীবনে ই নাম জপছে নি? মাতো না? হে মুমিন, আল্লায় ফরমাইন, "ফাযকুরুল্লাহা যিকরান কাসীরা ওয়া সাব্বিহুহু বুকরাতাও ওয়া আসীলা।" ও ইমানদার অকল, 24 ঘন্টা তুমরা আমার জিকির করো, প্রত্যেকটা কাজ করতে আমারে ইয়াদ করো, আর অন্তরর মধ্যে চালু রাখো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। প্রত্যেক কাজো যুদি তুমরা আমারে স্মরণ করো, অন্তরো যুদি লা ইলাহা ইল্লাল্লাহ জারি থাকে, তে মউতর সময়ও আমি তুমরার মুখে দিয়া লা ইলাহা ইল্লাল্লাহ বার করার ব্যবস্থা করি দিমু। আর সারা জিন্দেগি যুদি সুদে ঘুষে উবাইয়া মুতিয়া, পেশাব করিয়া পানি না লইয়া, আবড়ায় জাবড়ায় হালালে হারামে যেতা পাইলায় খাইলায়, নমাজ নাই, রোজা নাই, কুন্তা নাই, আর মরবার টাইমে যে গেড়গেড়ি আরম্ভ অইলো, কইলা, "মিয়া সাবরে আনো, বাবারে তওবা করাও।" মাতো না কেনে বা? মিয়া সাব আমার লাখান, কইলা, "তার যেছা বায় যাউক, আমি তো 50 পাইমু।" মাতো না কেনে বা? কারণ তওবা ই টাইমে করলে কামো লাগবো নি? در جوانی توبه کردن شیوهٔ پیغمبری، در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار۔ বাঘও বুড়া অইয়া আল্লায় তওবা করে, কয়, "আল্লাহ, আর কেউরর বকরি খাইতাম নায়।" ই সময় তাইন জাপটা মারবার উতান ক্ষমতা। লামিটা বুড়া লেথড় মরি যার গড় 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 গড়। ই সময় যুদি বিশ্ব সুন্দরী তান কান্দাত নিয়া হুতাইয়া থও, তে শরীল গরম অইবো নি? মাতো না কেনে বা? সেত পেত কুন্তা আছে নি? ই সময় তওবা করাইতায় কিতা? মিয়া সাবে কইলা, "তার যেছা বায় যাউক, আমার 50।" মাতো না, তোর যেছা বায় যাউক। তওবা তো করতায়, যতদিন পর্যন্ত তুমার তনাই আছে, হুশ আছে, অউ টাইমে তুমি গুনার কাম থাকি বিরত থাকতায়। ঠিক নি না ঠিক নায়? পড়িয়া হারলে কইলে কাম আইতো নায়। ফেরাউন তো অখন হামাইছে ফাটা বাঁশর সিফাত। কয়, "আমানতু আন্নাহু লা ইলাহা ইল্লা।" কিতা একটা নাম রে, অনো কইন রে। সুবহানাল্লাহ, বড় করি কউক্কা। কিতা একটা নাম রে, অনো কইন রে। আল্লায় কইন, "ও কাফির, অতদিন বাঁচিলে জীবনে একটা দিন ই নাম মুখো লইছত না, আইজ আমি তোরে ই নাম মুখো লইতে দিতাম।" আমানতু কইতে সময় যে মুখ বড় আ করছে, আল্লায় কইলা, "ও জিব্রাইল, যেমনে আ করবো, দরিয়ার মুরত তনে একারে টিকি লাখান কালা ফেক লইয়া আ করছে আর খেসি সইনার একারে ঢুকা লাগছে।" ইমানদার যারা আছলা, নবীর আদর্শ যারা মানছইন, তারারে দরিয়ায় মানছে নি না মানছে না?